这是你二舅母，你快去见过。 是。拜见二舅母。 不消了，外甥女儿，这旁坐下来。看你身体单薄，弱不胜衣，却是为何啊？ 外甥女自小多病，自会吃饭时起，便吃药到如今了。 哦。 林姑娘来了吗？真的来了吗？啊！哎呀呀，老祖宗，我来迟了，我来迟了。 你不认得她，她是我们这里有名的泼辣妇，南京人所谓辣子，你叫她凤辣子也就是了啊。 老祖宗。 嫂子，又名叫做王熙凤。 拜见二嫂子。 哎呀，好一个妹妹呀！哎，这是我妹妹好命苦，我把偏人去是张。该打，该打，该打！ 林妹妹，你是进来到这里呀？多谢嫂子费心。 哎呀，坐下，坐下。你们赶紧去打扫屋子，让林姑娘带来的人歇歇去。 黛玉带来的那个小丫头，太稚嫩了，把我身边的那个，哦，紫鹃丫头，给了黛玉好使唤啊。 老太太想得周到哈。 见过林姑娘。 哎，宝玉到家庙去还愿，这般时候还不回来，你也该让他与妹妹见个礼呀。 秀鸾，你去看看宝二爷回来了没有？ 是。 外甥女儿，我有句话要告诉你，就是我那个宝玉。 回来了，宝玉回来了，宝玉回来 哇！宝玉啊，啊？家里来了客人，还不快来见过你林妹妹呀？ 见过林妹妹。林妹妹？是啊。你又在胡说了，你何曾见过嘞？ 虽没见过，看见面熟，心里好像认识的一般 呢。好啊，好啊，以后在一起嘛，也就和睦了啊。是啊，是啊。来来来，坐下，坐下。 哎，妹妹，你有玉没有啊？ 我没有玉，你那块玉也是件稀罕之物，岂能人人都有？ 什么稀罕的东西？人的高下不识，我说灵不灵？我可不要这东西。 孽障，你要打骂人容易，何苦去摔你那个命根子哦？ 家里姐姐妹妹都没有，只有我有，我什么去嘛？今天来了这个神仙似的妹妹，她也没有，可见这不是好东西。 宝玉啊，快戴上。 不要。 宝兄弟， 快戴上， 不要，快戴上。哎呀，宝兄弟，快戴上。 不要，不要。 宝玉，当心你爹知道。宝兄弟，老祖宗不是时常说的吗？这富贵家业，就指望着你这个命根子呢。不离不弃，芳龄永继， 莫失莫忘，仙寿恒昌。 大姐姐。好香啊！宝姐姐，你的衣裳熏得好香啊！ 就是我早起吃了冷香丸的香气。 冷香丸？那么好闻？哎，叫我也闻尝尝。 哎呀，你又闻到了，药怎么可以瞎吃的？ 香气好闻嘞。 哎，林妹妹到这半晌还没有回来，我不等她了，改日再来望她吧。 好吧，我送宝姐姐出去。宝姐姐，请吧。 请。 林妹妹，林妹妹。林妹妹，方才宝姐姐来看你，你到哪里去了？怎么睡着了？哎，早饭刚刚吃好，又要睡觉了。 你吵我做什么？ 好妹妹，你看呀。去，去吧。 你到别处去玩吧。 我上哪里去呀？我看见他们，管你的。好，我也躺着。呀，你的脸上又是叫谁的指甲划破了？ 啊，不是的，方才娘辣削胭脂膏。 你呀，又在做这些事了。要是传到舅舅耳朵里去，大家都不得安心了。 那怕什么？大不了家里的人都说我是混世魔王罢了。 好啊，原来你得了雅号，被封为混世魔王了。 哎，别人叫的，你可不能叫。 为什么不能叫？我偏要叫混世魔王。 你叫 混世魔王， 你叫 混世魔王，混世魔王。哦，无证乱捐，不敢传人。是啊。快宣宝玉进来。 好，娘娘有旨，宝玉进见。可惜许多姐妹都不能见面。 哦，大姐，林妹妹她们在门外等候多时了。 林妹妹？啊，宣林姑娘与众女眷进见。 宣林姑娘与众女眷进见。这是你林妹妹。 参见娘娘。 平身。 这是你薛姨妈和宝丫头。 参见娘娘。 平身。宝兄弟，大姐身上戴的那块通灵宝玉，大姐我好久未见，今日再让我观赏一番。 好。哎，大姐，宝姐姐身上有块金锁，乃是件稀罕之物呢。 哦，娘娘，不离不弃，芳龄永继。莫失莫忘，仙寿恒昌呀，这倒正好是一对呢。 是啊，是啊。娘娘，这园中亭台轩馆匾额的对联，可都是宝玉说的哟。 我的宝兄弟真的长大了。这园子巧夺天工，精致优雅，为我省亲费了不少心思。我这一回去，这园子定然闲置封闭，岂不可惜？老祖宗， 啊。 我已可命家中姐妹，并宝钗、黛玉等人，一起搬到园中来住。 好啊，好啊。 让我也搬到园中去住。 好，园内房屋馆舍，你们喜欢住在哪一处呢？ 林妹妹，你喜欢住哪一处啊？为哪一只啊？ 老祖宗。 你们看，宝丫头多懂事啊！ 是啊。娘娘，该回宫了。 娘娘，宝兄弟。 娘娘起驾回宫啊！ 宝兄弟。 娘娘回宫啊！ 大姐，大姐。大姐。 娘娘回宫啊！谁？你到这里来做什么？ 二爷，你把人家打得好苦哦。 做什么？ 哎，二爷，你上次叫我的诗，我叫你拿来了，在哪里？喏，《西厢记》。嘘。二爷，对不对啊？对，对，对，对。 二爷，你该赏赏我了吧？ 好，明天赏你一吊钱。 一吊钱？谁没见过一吊钱啊？ 哎，二爷，把这象牙塔克的赏给我吧。哎，二爷，把这荷包也赏给我吧。 哎，别的都可拿，这荷包是林妹妹送给我的，谁也不准拿。 二爷， 拿。像这样的好书，老爷却不许我读。今日我非得你偏要读他一个爽快。你在这里做什么？啊，原来都在这里用功。这样一来呀，可是要蟾宫折桂了呢。 哎，你取笑我做什么？你又不是不知道我最讨厌矿工们混饭吃的八股文章，你还提这些呢？ 不是那些书，那又是什么书呢？不要在我面前弄鬼了，快趁早借我看看。 好妹妹，借你看我是不怕的。哎，你好歹不要告诉人哦。 什么书啊？ 真是好文章，你要是看了，连饭也不想吃呢。西厢记。 嘘，轻点。好妹妹，你说好不好？啊，妹妹，我是个高头大病人啊，你就是那倾国倾城的貌。 哎呀，你该死的胡说八道，奴才这平时演出来的好笑，文章的话儿欺负人，我可要到舅舅门前讲一讲。好妹妹，你千万让我这一遭，我是有心欺负你。好，明朝让我爹爹的子孙也拉得住，把我看轻了。啊，李婶婶，你这个人，好，我也要告诉去。哼！你去呀，你去呀。好妹妹，我们不谈这个了啊。哎，好妹妹，我们坐下来谈别的好吗？哎，好妹妹，上次我到你房里来，看见你又在做针线。哎，哎，你做个香袋送给我好不好？ 那要看我高兴不高兴。 哦，喏，你送我个香袋，我也送你个好东西呢。这是北静王送给我的，是皇上赐下来的。 什么臭男人拿过的？我不要这东西。 你不要这东西，我可要你的香袋。要，我要香袋，哎，香袋。 哼，哼，你要个香袋，那很容易，往日今日有人会替你做了。人家比我又会念又会写，又有什么金的、玉的？ 你又来了，你这个人啊，我们两人一桌吃一床睡，从小一起长大，他是才来的呀，岂能为了他而疏远你的呢？ 啐，我难道叫你去疏远他？那我成了什么人了呢？我为的是我的心呀。 我也为的是我的心，难道只知道你的心，而不知道我的心不成？ 天气分明冷了一些，可你穿得这样单薄，外头冷了，怕又要伤风。 看，看你自己也穿得那么单薄。 姑娘，姑娘，这是宝二爷送来的瑶琴。瑶琴？紫鹃，你今晚问你是清香吗？你这样逃出来，他们会放得过你吗？我不怕。 二爷。 去去去去。山高路长，难成礼，深知大经，为人人知，不可以不知。是以众人才笑之之门也。 人家在苦恼，你还在笑呢？ 哎，每日里送我命来熬咖啡，焚香叩头祭祖先，垂手恭敬听教诲，地动下托生言，这儿民掉落的丑文章，读得我头昏目眩，直哭眼。 孙悟空套上了紧箍咒，没法子哦。来，再坐一会儿吧，我来替你打扇。 哎，八股八股，八是难苦哦。请问，请问你的眉毛是谁替你画成这个样子的？ 我自己画的。 画得一点也不美呀。来，我来替你改画一下。 哎呀，小祖宗，你还是读书要紧。 你让我解解闷吧。 好，就让你画吧。哎，二爷，你画便画啊，可千万不能把我的眉毛画得像林姑娘一样。 为什么？ 太太不喜欢。有一天，太太到园中来，见了我，就俯着脸，皱着眉头，她说：奇怪，难道眉生得好看一点，也就会得罪人了吗？哼，我偏偏要画得像林妹妹一样。请问，来。哎呀！哎呀，二爷，就是退一万步说，纵然你不是真情爱，我说你也应该装出个读书的样子来。 读书，读书，又是读书，去吧。 哎。啊，看天色也亮，来，脱下一件衣服吧。咦，这个围巾是哪里来的？我这个从来也没见过呀，这个二爷是哪里来的？ 是个朋友送给我的。 朋友？哎，是什么朋友竟送你这样的东西？ 哎呀，你少管一些好不好？ 不知你呀，又结交上什么三教九流的人物了？ 呀，好鲜艳的条汗巾啊！ 不知我家 爷呀，又在做什么瞒着人的事了？ 你怕什么？我干的都是正经事，又没有去为非作歹咯。 那这是哪里来的？ 哎，不瞒你说，是从醇亲王府里有个唱戏的戏子，名叫琪官，这条汗巾是他送给我留作纪念的。 唱戏的戏子？哎，二爷，你与戏子结交朋友，做这种事情？ 呀，与戏子结交朋友，这难道就犯了什么大罪了吗？你老兄弟。 哦，是宝姑娘来了，宝姑娘请进。 怎么，不欢迎客人吗？那我也不敢来呢。 哦，宝姐姐，来来来。啊，宝姐姐，请坐。 你们刚才谈得这样热闹，在谈讲些什么？ 宝姑娘，你看，他与戏子结交了朋友。 戏子？ 这还得了吗？ 是啊，宝兄弟要是真与戏子结交，那倒叫人担心呢。 宝姐姐，你不要听这些话。 二爷，二爷！ 什么事啊？ 二爷，老爷公子我来传话，说贾雨村老爷明日一早要来拜访，老爷要二爷准备准备，明朝好会客。 会客，会客，又是会客。 这是老爷吩咐的嘛。 去去去。 哦。 哎，宝姐姐，你替我想想，老爷每逢接待宾客，总是要我也陪着，你说说这是为什么呢？ 是说你们迎宾接客，所以才叫你呢。 哼，无非是个俗中又俗的熟人罢了，我真不愿意与这小老多忙来往呢。 宝姑娘，你听听，他呀，就是这个改不了。世界上哪有不愿意和做官的人来往，倒却愿意和戏子 你 结交朋友的道理？ 是啊，这倒真要改一改才好呢，宝兄弟。姐姐，老太太要挖角牌，怎么成呢？你去挖角牌去吧。 啊，我难道是专为人家挖角牌的吗？ 宝姑娘，不要理他这些，人家劝他上进，他总是骂人家什么禄蠹啊。你想，怎么样的老爷不生气呢？ 哎呀，睡不着了，我去看看姨娘去。 啊，宝姑娘，再坐一会吧。 不用了。啊，宝兄弟，我走了。 哎呀，哎呀，啊，宝姑娘走好，哎呀，啊，宝姑娘走好，宝姑娘走好啊！宝姑娘真是心地宽大有涵养，因为是宝姑娘，要是换了林姑娘啊，又不知会怎么样呢。提起这些来，宝姑娘真叫人敬重。可是你，倒人家生分了。 林姑娘从来没有说过这些混账的话。 这难道是混账话吗？ 唉，真想不到，琼楼闺阁之中，也会染上了这种风气。唤宝玉。 是。老爷，你这该死的奴才！什么奇怪呀？我实在不晓得此事啊，可以蒙着眼皮进的呀。你讲的，你讲。如此说来，他人在哪里？ 我却不知。 哼，他必须供交，可有此事？ 大人既知底细，何必问我？我且去找一回，找着了便罢，若没有么，再来请教告辞。 请大人稍待，请大人慢走，不许走开。请大人慢走，请大人慢走。奇怪啊！竟出了你这个不忠不孝的 孽子。是宝玉是小，要是把老太太气坏了，岂非是大了？老爷。 夫人休提此言。 老爷。 我养了孽子，我已不孝，不如现在结果了他一绝后患。 老爷，你就看在我们夫妻份上，我年已半百，只有这一个孽障。宝玉，我们娘儿俩活在一同死了，我那苦命的儿啊！ 都是你，都是你，都是你把他宠成这个样子，我今天非勒死他不可。啊！拿绳子来，拿绳子来，拿绳子来！ 老爷，你要把他勒死，你就把我勒死了，你就把我勒死了。 拿手来！ 老爷，宝玉， 先打死我，你先打死我。 宝兄弟，宝玉。 老太太，有什么吩咐，何必自己走来？我儿子前去吩咐，也就是了。 你原来和我讲话。倒有话吩咐，只是我一生没养过好儿子，却叫我同谁说去啊？啊！ 老太太。做儿子的，是只管教他，也为的是荣宗耀祖。老太太说此话，叫我做儿子的，是何当得起？ 呸！袭人，听说你近来戴了个戒指，是不是？ 啊，戴了也就算了。 啊，我这个倒用不着，你把我这个拿去戴吧。 哎呀，姑娘，这如何使得呢？ 只是总不及太太送给你的那个好。 啊，宝姑娘来了半天，我茶都没有倒。宝姑娘，你坐一会，我去倒茶去。 哎呀，不用了。哎呀，不用了。什么话呀？和尚道士的话是我信的。什么金玉良缘，我偏要什么的姻缘。 宝姐姐，宝姐姐，是你呀！ 啊，宝兄弟，你身体可大愈了？ 多亏你牵记着，我已经全都好了。宝姐姐，你来了好多时候了吧？ 来了一会，就听见你在梦中骂人。 哦。 想不到我是专门来听你骂人的。 哦，是真的吗？哎呀，我自己一点都不知道呢。 好了好了，梦中之言不足为信，我一来是想望望你，二来听说你近来又做了几些新诗，倒想来拜读一番。 啊，我的诗啊，任凭做得怎么好，都不及你和林妹妹呀。哎，你来了，正好请你来评论一下呢。好啊，那就请到里面去吧。 请，请。什么宝姑娘、白姑娘，有事没事跑来居坐上，叫我们半夜三更不得好睡。 啊，事，明天再来吧。 是我啊，还不开门。 凭你是谁，二爷吩咐的，一概不许放进人来。 宝姐姐，请。 宝兄弟，请啊。老太太，你看，老太太的船已经来了，怎么还不见二爷呀？到哪边去找？老太太，老太太，你看，那。 凤丫头，就凭你这张巧嘴。 老祖宗，这几年我留心地看起来，二嫂子凭她这样巧，总巧不过老太太。 我的儿啊，我如今老了，还巧什么呢？喏，当年我像凤丫头这般年纪呀，倒是比她还强呢。 是啊，是这样的。 姨太太。 老太太。 不是我当着姨太太的面奉承，千真万真。从我们家里四个女儿算起，要是巧，要是好啊，那可都不及宝丫头哟。 老太太，这话可说偏了呀。 哎呀，姑妈，这倒是真的哟。我时常听老祖宗在背后说宝姑娘好呢。 凤丫头， 啊？ 你去准备一些好吃的东西。娘儿们今天索性就乐一乐啊。姨太太。 老太太。 你想吃什么都只管告诉我，我有本事叫凤丫头办了来吃。 老太太总是叫她出难题，时常要她弄了好吃的东西来孝敬我。 哎呀，姑妈，你休说了，我们老祖宗啊，只是嫌人肉酸，要不嫌人肉酸呐，他早就把我也吃了呢。 老祖宗，老祖宗。人生如此，难道还有一个痴的不成吗？我当了死罪，原来是这个狠计断命的。 妹妹慢走。我知道你不理我，看见我就避开。今天我只要和你说一句话，从今之后，就撂开手吧。 说吧。 说两句，你听不听？唉，既有今日，何必当初？ 当初怎么样，今日又怎么样？ 唉。我就是为你死了，也是不去死的鬼魂。这一棵，看，枝来还光着呢。 啊，要死了，动手动脚的。 哦，说话忘了情，不觉动了手，也就顾不得死活了。 你急什么事？我来问你，那天我到怡红院去，你为什么不叫丫鬟开门呢？ 啊，此话从哪里说起呀？哦，怪不得你不理我了。好，不管这样对对妹妹，叫我立刻就死好了。 啐，老天啊，我常在望一时分，来把你屏住不甘心，谁知道谁的你要的眼睛灵，上了你又有你的门根，天下我们尽量在辕门，遍体生我梨花尽。那一日你梦中不顾一人，今日又比四十的子打死的。 好妹妹，我实在不知道你来过呀。那天只有宝姐姐来坐过一回。定是丫头们惯出来的好事。等我回去问出是谁，我定要教训教训他们。 是要教训教训才好。得罪了我倒是小事，要是以后宝姑娘来了，什么贝姑娘来了，也把他们得罪了，事情可大了。 哎呀，你还说这些话，哎，你到底是气我呢，你还是咒我呢？ 这有什么要紧呢？哎呀，筋都暴起来，还觉得一脸汗呢。 好妹妹，你放心。 我有什么不放心的？我真不明白你的意思。你倒是说看，什么放心不放心的？ 啊，你果然不明白这话吗？难道我平日在你身上用的心都用错了吗？连你的意思是体贴不成，那就难怪你天天为我生气了。 我真不明白。 好妹妹，好妹妹，你不要骗我。你若真的不明白这话，不但我平日白费了心，而且连你对待我的心都过分了。唉，你总是因为不放心的缘故，才动了心，才弄了这一身的病。好妹妹，你若能宽慰一些，病就会好呢。啊，妹妹慢走，你再让我说一句话再走好不好？ 啊，没有什么可以说的，你的话我都明白了。 啊，都明白了。啊，好妹妹，我这颗心从来也不敢说，今天我大胆地说出来，我就是死了，也是情愿的。我为你也弄了这一身的病，也不敢告诉人，只好挨着。只怕等你的病好了，我的病才会好呢。我在你梦里也忘不了你啊，好妹妹啊！ 哎呀， 这是怎么了？哪个人在这里？可曾见到我们姑娘？ 不曾见。 啊。 紫鹃慢走。我正有话问你。 什么话？ 近来妹妹身子怎么样？夜里咳嗽好一点了没有？ 啊，咳嗽倒是好一些了。 哦，阿弥陀佛。 你这个不相信神道的人，怎么也念起佛来了？真是奇闻。 这叫做病急乱投医呀。哎，紫鹃，妹妹吃燕窝了没有呀？ 哎，我正想问你呢，这燕窝是谁给我们的呀？ 是我上次在老太太跟前掠了一个风声。 啊，原来是你说了。我正疑问，老太太怎么突然之间每日叫人送一两燕窝来呢？原来是这样啊。 对。哎，燕窝吃惯了，吃上了两三年，妹妹的病就会好的。 这倒有劳你费心了。 啊。哎，紫鹃，看，天气那么不好，忽冷忽热的，你身上穿得那么单薄，妹妹已经病了，要是你再病了，那可怎么得了啊？ 哎，宝爷，从今以后，我们这个说话可不能动手动脚的啊。一年大两年小，叫人看了不尊重，那些混账人背后都会说你的。你总不留神，把我小时候一般模样，这如何使得呢？况且姑娘也吩咐我们不和你说笑，你看她进来怨着你，还恐怨不及你。哎，宝二爷，你生我气了？ 不，我不曾生气。你的话说得有理，怪不得近来妹妹常常不理我。唉，死的死了，嫁的嫁了，走的走了，将来你们渐渐的都不理我了。我想到这里，就伤心起来。 呀。紫鹃，你在想什么呀？ 啊，我在想，每日一两燕窝在这里吃惯了，明日回到家里去，哪里有钱吃得起这个啊？ 谁要回去啊？ 你林妹妹啊，要回苏州自己家里去呀。 哎呀呀，你呀你呀，你说什么话嘞？人，你是怎样伺候的？把宝玉弄成这个样子？ 不知道紫鹃姑娘和他说了些什么，哎呀，他眼也湿了，手就冷了，话也不会说了。死丫头，你到底和他讲了些什么？我并没有他说些什么，只与他说了一句玩笑。宝二爷，你可不能当真啊，宝二爷！宝二爷，宝二爷！ 紫鹃，紫鹃，紫鹃，你不能走，你不能走啊！ 你要去，我也跟了去啊！ 这到底是怎么一回事？怎么一回事啊？ 老太太、林妈妈他们看宝二爷来了。 你叫林家的人在客堂坐一会啊。 他们坐一会。不得了，林家的人来叫林妈妈了，来叫林妈妈了，叫我打出去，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 打出去。 宝玉啊，这不是你家。 是要林妹妹。 平时谁不许他心 里。哎呀，以后不许提到林子，不许姓林的进来，都听见了吗？ 这样没有，到底是谁？我是来叫林妹妹的吗？ 哎呀，船在那边呐。 打出去，打出去。 宝玉啊，这总该放心了吧？是啊， 宝玉啊。 林妹妹她从今夜去不成。 我看宝玉近来病得奇怪，那黛玉又忽然病，忽然好的。以前小孩子们在一起的时候，也不怕什么。如今，你看怎么样啊？ 啊，老太太，依我看，男大当婚，女大当嫁，还是趁早给宝玉成了亲，也免得将来闯出什么祸来，说不定冲一冲喜，病也就好了呢。 哦， 只是那林姑娘啊。既然你们都说宝丫头好，那我的主意也就定了。 咦， 都听见了，可不准传出去。要是走漏了一个字，当心打断你们的两条腿。 老太太，太太，好端端的有什么事了？快起来讲吧。这话奴婢本是不敢讲的，如今没法子，只好讲了。 宝玉若真的像先生方才说的那样，万一生出什么祸来，这倒叫人难了。 难倒是不难，我倒有个主意，不知姑妈肯不肯？ 你只管讲来。依我看，这件事只有个调包的法子。 调包？这是瞒得过吗？ 瞒得过吗？面孔，受了什么人的气了？ 林姑娘，你来评评理，他们说话，我也不知，我就是说一句话，我姐姐也不敢打我呀。 你姐姐是哪一个？ 就是珍珠姐姐。 啊，你叫什么？ 我叫傻大姐。 你姐姐为什么要打你？你说错什么话了？ 为什么？还不是为了宝二爷娶宝姑娘的事情。 你说什么话？ 喏，就是宝二爷娶宝姑娘的事情。好似塌了青天，塌了青天呐，成了陆地。 姑娘，姑娘，你究竟要往哪里去呀？我回宝玉去。宝玉，姑娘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 。啊！姑娘，姑娘。姑娘，吃药吧，你就吃一点吧。紫鹃，你哭什么？我哪里能够死呢？姑娘。是子。 姑娘，姑娘。只有你是我最知心的了，姑娘。姑娘，妹妹，你把我的诗本子拿来，日子好些再看吧。拿来。姑娘，姑娘，啊，姑娘，快去。姑娘，啊，姑娘，啊，姑娘，是否有事的？姑林妹妹。啊，林妹妹，你身子好了没有？我们好久没有见面了，总算盼到了这一天。宝兄弟。 宝玉啊，来。 啊。 你要稳重些哦。 我知道。林妹妹，今天是从古到今，天上人间， 是第一件春心满意的人。 啊。咦，方才只见雪雁，却为何不见紫鹃呢？ 她的生肖冲了，因此不来。 哦，原来如此。林妹妹，你给我这个东西做什么呀？我们何必用这些俗套呢？ 宝兄弟，宝兄弟，做新郎做得多温柔，喜上新娘喜抬头，多生欢喜少自伤，谁愿谁分莫穿秋，老祖宗都是为你好。宝玉，我的孩儿，愿你两相金丝的到头。 那还有什么？ 宝玉啊，哎。你母亲的话，你可要记住哦，这都是为你好哦。 我知道。宝玉。林妹妹，虽然是红盖头， 但是你面是红哟，眉是绿。这里要咬我的指头，看我是不是在做梦啊？ 什么做梦不做梦？老太太在这里坐着，老爷在外面坐着呢。 袭人，你告诉我，方才说的那位媒人是谁？ 是新娶的二奶奶。 哎呀，你真糊涂！新娶的二奶奶是谁？ 啊，是宝姑娘。 林姑娘呢？ 你怎么还说起林姑娘来了？老爷做主，娶的是宝姑娘。 是啊，老爷做主，娶的是宝姑娘。是啊，是宝姑娘啊，是宝姑娘。 宝姑娘，宝姑娘，老祖宗，你告诉我，这到底是怎么一回事？这到底是怎么一回事？哟，你娶的是宝姑娘。宝姑娘，这明明与林妹妹成的亲，千万不得可的。怎么，连啥事都变了？都变了？为什么？为什么？为什么？ 老祖宗，老祖宗，老祖宗，船到桥头自会直的，你坐下，你坐下。 林妹妹，林妹 妹。我知道，求你们也没有用。我找林妹妹去。 哎呀， 宝玉，我找林妹妹去。 宝兄弟，宝兄弟，宝玉。 你，我找林妹妹去。 宝玉，林妹妹她已经死了。 啊！林妹妹，我来迟了。我来迟了。 金玉良缘。我呢，今生就是亲兄妹，那时候两小无猜共争辩。到后来，我妹妹当长大，同到西厢在花前，宝玉是苦口婆心真情待，妹妹是心里早有不言。到如今夫人同往西厢托那，可怜我伤心不敢对花前。曾记得以后上了的门啊，你是什么爱心也不明。妹妹呀，你为我是一往情深，把病啊贴，我为你是千里梦里长相依。好容易盼到洞房花烛夜，总以为美满姻缘一线牵。二爷，天夜了，这里不便逗留，你快回去吧。 紫鹃，我知道，妹妹恨我，你也恨我，我就是死了，也是个屈死鬼。 这些话我都已经听惯了，任你死了，我算什么呢？ 紫鹃，妹妹临死时，她讲些什么？ 想当初，姑娘病重夫人病，上前只语我知心的，她这边是问我为何三更起，你那边是洞房春暖一天喜，只听她喊声霍宝玉，这心酸的事儿我牢牢记。 宝二爷，你来迟了， 你来迟了。人死黄泉难复起。 啊，林妹，你不能怪我，这是我冒充，并不是我的事。对，我被人骗了，被人骗了。官眷，不敢传人。是啊。 快宣宝玉进来。 好，娘娘有旨，宝玉进见。 可惜许多姐妹都不能见面。 哦，大姐，林妹妹她们在门外等候多时了。 林妹妹？宣林姑娘与众女眷进见。 宣林姑娘与众女眷进见。 这是你林妹妹。 参见娘娘。平身。 这是你薛姨妈和宝丫头。 参见娘娘。 平身。宝兄弟，你身上戴的那块通灵宝玉，大姐我好久未见，今日再让我观赏一番。 好。哎，大姐，宝姐姐身上有块金锁，乃是件稀罕之物呢。 哦，娘娘，不离不弃，芳龄永继，浓妆墨发，纤柔恒昌呀，这倒正好是一对呢。 是啊，是啊，娘娘，这园中亭台轩馆匾额的对联，可都是宝玉说的哟。 我的宝兄弟真的长大了。这园子巧夺天工，精致优雅，为我省亲费了不少心思。我这一回去，这园子定然闲置封闭，岂不可惜？老祖宗， 啊。 我已昆明家中姐妹，并宝钗、黛玉等人，一起搬到园中来住。 好啊，好啊。 让我也搬到园中去住。 好，园内房屋馆舍，你们喜欢住在哪一处呢？ 林妹妹，你喜欢住哪一处啊？丫头，你喜欢是在哪一只啊？ 老祖宗。 你们看，宝丫头多懂事啊！ 是啊。 娘娘，该回宫了。 娘娘， 大兄弟， 娘娘起驾回宫啊！ 宝兄弟。 娘娘回宫啊！ 大姐，大姐。大姐。 娘娘回宫啊！谁？你到这里来做什么？ 阿姨，你把人家搞得好苦哦。 做什么？哎，阿姨，你上次叫我的诗，我叫你拿来了，在哪里？喏，《西厢记》。嘘。阿姨，对不对啊？对，对，对，对。 阿姨，你该赏赏我了吧？ 好，明天赏你一吊钱。 一吊钱？谁没见过一吊钱啊？ 哎，阿姨，把这小丫头可的赏给我吧。哎，阿姨，把这荷包也赏给我吧。哎，别的都可拿，这荷包是林妹妹送给我的，谁也不准拿。 阿姨， 拿。像这样的好书，老爷却不许我读。今日我非得你偏要读他一个爽快。你在这里做什么？啊，原来都在这里用功。这样一来呀，可是要船东责怪了呢。哎，你取笑我做什么？你又不是不知道我最讨厌矿工们混饭吃的八股文章，你还提这些呢？ 不是那些书，那又是什么书呢？不要在我面前弄鬼了，快趁早借我看看。 好妹妹，借你看我是不怕的。哎，你好歹不要告诉人哦。 什么书啊？ 真是好文章，你要是看了，连饭也不想吃呢。西厢记。 嘘，轻点。好妹妹，你说好不好？啊，妹妹，我是个高人大名人啊，你就是那倾国倾城的貌。 哎呀，你该死的胡说八道！奴才这平时演出来的好笑，混蛋的话儿欺负人，我可要到舅舅门前将你告。 好妹妹，你千万让我这一遭，我是有心欺负你。好，明朝让我爹爹的子孙也拉得住，把我抬起掉。啊，李婶婶，你这个人，好，我也要告诉去。 你去呀，你去呀。 好妹妹，我们不谈这个了啊。哎，好妹妹，我们坐下来谈别的好吗？哎，好妹妹，上次我到你房里来，看见你又在做针线。哎，你做个香袋送给我好不好？ 那要看我高兴不高兴。 哦，喏，你送我个香袋，我也送你个好东西呢。这是北静王送给我的，是皇上赐下来的。 什么臭男人拿过的？我不要这东西。 你不要这东西，我可要你的香袋。要，我要香袋，哎，香袋。 哼，哼，你要个香袋，那很容易，往日今后有人会替你做了。人家比我又会念又会写，又有什么金的、玉的。 你又来了，你这个人啊，我们两人一桌吃一床睡，从小一起长大，他是才来的呀，岂能为了他而疏远你的呢？ 切，我难道叫你去疏远他？那我成了什么人了呢？我为的是我的心呀。 我也为的是我的心，难道只知道你的心，而不知道我的心不成？ 天气分明冷了一些，可你穿得这样单薄，外头冷了，怕又要伤风。 看，看你自己也穿得那么单薄。 姑娘，姑娘，这是宝二爷送来的瑶琴。瑶琴？紫鹃，你替我问一声秋香。那？戏了吗？你这样逃出来，他们会放得过你吗？我不怕。 二爷。 去去去去。山高路长，难成礼，深知大经，为人人知，不可以不知。是，是以众人才相知之门也。 人家在苦恼，你还在笑呢。 哎，每日里送我命来报咖啡，焚香叩头祭祖先，垂手恭敬听教诲，地动下来托生啊言，这儿命掉落的丑文章，读得我头昏目眩，失控了也。 孙悟空套上了紧箍咒，没法子哦。来，再读一会儿吧，我来替你打算。 哎，八股八股，那是难苦哦。请问，请问你的眉毛是谁替你画成这个样子的？我自己画的。画得一点也不美呀。来，我来替你改画一下。 哎呀，小祖宗，你还是读书要紧。 你让我解解闷吧。 好，随让你画吧。哎，二爷，你画便画啊，可千万不能把我的眉毛画得像林姑娘一样。 为什么？ 太太不喜欢。有一天，太太到园中来，见了我，就 儿子进去吩咐，也就是了。你原来和我讲话，我倒有话吩咐，只是我一生没养个好儿子，却叫我同谁说去啊？儿子的，私自管教他，也为的是荣宗耀祖。老太太说此话，叫我做儿子的如何当得起？ 呸！我那不要啊，不争气的老祖宗！ 袭人，听说你近来戴了个戒指，是不是？ 啊，戴了也就算了。 啊，我这个倒用不着，你把我这个拿去戴吧。 哎呀，姑娘，这如何使得呢？ 这是，总不及太太送给你的那个好。 啊，宝姑娘来了半天，我连茶都没有倒。宝姑娘，你坐一会，我去倒茶去。 哎呀，不用了。哎呀，不用了。什么话呀？和尚道士的话是我信的。什么金玉良缘，我偏要什么的姻缘。宝姐姐，宝姐姐，是你呀！ 啊，宝兄弟，你身体可大愈了？ 多亏你牵记着，我已经全都好了。宝姐姐，你来了好多时候了吧？ 来了一会，就听见你在梦中骂人。 哦。 想不到我是专门来替你骂人的。 哦，是真的吗？哎呀，我自己一点都不知道呢。 好了好了，梦中之言不足为信，我一来是想望望你，二来听说你近来又做了几些新诗，倒想来拜读一番。 啊，我的诗啊，任凭做得怎么好，都不及你和林妹妹呀。哎，你来了，正好请你来评论一下呢。好啊，那就请到里面去吧。 请，请。什么宝姑娘、白姑娘，有什么事跑来就坐上，叫我们半夜三更不得好睡。了，有事明天再来吧。 是我啊，还不开门。 病已入内，二爷吩咐的，一概不许放进人来。 宝姐姐，请。 宝兄弟，请啊。老太太，你看，老太太的船进来了，怎么还不见二爷呀？ 到那边去找。老太太，老太太，老祖宗，最好。 好，好，好。 老太太，你看，那。凤丫头，就凭你这张巧嘴。 老祖宗，这几年我留心地看起来，二嫂子凭她这样巧，总巧不过老太太。 我的儿啊，我如今老了，还巧什么呢？喏，当年我像凤丫头这般年纪呀，倒是比她还强呢。 是啊，是这样的。 姨太太。 老太太。 不是我当着姨太太的面奉承，千真万真。从我们家里四个女儿算起，要说巧，要说好啊，那可都不及宝丫头哟。 老太太，这话可说偏了。 哎呀，姑妈，这倒是真的哟。我时常听老祖宗在背后说宝姑娘好呢。 凤丫头， 啊？ 你去准备一些好吃的东西。娘儿们今天索性就乐一乐啊。姨太太。 老太太。 你想吃什么都只管告诉我，我有本事叫凤丫头办了来吃。 老太太总是叫她出难题，时常要她弄了好吃的东西来孝敬我。 哎呀，姑妈，你休说了，我们老祖宗啊，只是嫌人肉酸，要不嫌人肉酸呐，他早就把我也吃了呢。老祖宗，也就会得罪人了吗？哼，我偏偏要画得像林妹妹一样。晴雯，来。 哎呀！哎呀，二爷，就是退一万步说，纵然你不是真情爱，我说你也应该装出个读书的样子来。 读书，读书，又是读书， 去吧。 哎。 啊，看天色也亮，来，脱下一件衣服吧。咦，这个花巾是哪里来的？我这个从来也没见过呀，这个二爷是哪里来的？ 是个朋友送给我的。 朋友？哎，是什么朋友竟送你这样的东西？ 哎呀，你少管一些好不好？ 不知你呀，又结交上什么三教九流的人物了？ 呀，好鲜艳的条汗巾啊！ 不知我家 爷呀，又在做什么瞒着人的事了？ 你怕什么？我干的都是正经事，又没有去为非作歹咯。 那这是哪里来的？ 不瞒你说，是从前亲王府里有个唱戏的戏子，名叫琪官，这条汗巾是他送给我留作纪念的。 唱戏的戏子？哎，二爷，你与戏子结交朋友，做这种事情？ 呀，与戏子结交朋友，这难道就犯了什么大罪了吗？你老兄弟。 哦，是宝姑娘来了，宝姑娘请进。 怎么，不欢迎客人吗？那我也不敢来呢。 哦，宝姐姐，来来来。啊，宝姐姐，请坐。 你们刚才谈得这样热闹，在谈讲些什么？ 宝姑娘，你看，他与戏子结交了朋友。 戏子？ 这还得了吗？ 是啊，宝兄弟要是真与戏子结交，那倒叫人担心呢。 宝姐姐，你不要听这些话。 二爷，二爷！ 什么事啊？ 老爷，老爷吩咐我来传话，说贾雨村老爷明日一早要来拜访，老爷要二爷准备准备，明朝好会客。 会客，会客，又是会客。 这是老爷吩咐的嘛。 去去去。 哦。 哎，宝姐姐，你替我想想，老爷每逢接待宾客，总是要我也陪着，你说说这是为什么呢？ 是说你们迎宾接客，所以才叫你呢。 哼，无非是个俗中又俗的熟人罢了，我真不愿意与这小老多忙来往呢。 宝姑娘，你听听，他呀，就是这个改不了。世界上哪有不愿意和做官的人来往，倒却愿意和戏子 你 结交朋友的道理？ 是啊，这倒真要改一改才好呢，宝兄弟。姐姐，老太太要挖骨牌，真没人呢。你去挖骨牌去吧。 啊，我难道是专门人家挖骨牌的吗？ 宝姑娘，不要理他这些，人家劝他上进，他总是骂人家什么禄蠹啊。你想，怎么样的老爷不生气呢？ 哎呀，时不早了，我去看看姨娘去。 啊，宝姑娘，再坐一会吧。 不用了。啊，宝兄弟，我走了。 哎呀，哎呀，啊，宝姑娘走好，哎呀，啊，宝姑娘走好，宝姑娘走好啊！宝姑娘真是心地宽大有涵养，因为是宝姑娘，要是换了林姑娘啊，又不知会怎么样呢。提起这些来，宝姑娘真叫人敬重。可是你倒人家生分了。林姑娘从来没有说过这些混账的话。这难道是混账话吗？ 唉，真想不到，穷鬼闺阁之中，也会染上了这种风气。唤宝玉。 是。老爷，你这该死的奴才！什么奇怪呀？我实在不晓得此事啊，可以我做也未见得呀。你讲的，你讲。如此说来，他人在哪里？ 我却不知。 哼，他必须供交，不有此事。 大人既知底细，何必问我？我且去找一回，找着了便罢，若没有么，再来请教告辞。 请大人稍待，请大人慢走，不许走开。请大人慢走，请大人慢走。奇怪啊！出了你这个不忠不孝的孽子。小，要是把老太太气坏了，岂非是大了？老爷。 夫人休提此言。 老爷。 我养了孽子，我已不孝，不如休得结果了他一头完。 老爷，别人看在我们夫妻份上，我年已半百，只有这一个孽障。宝玉，我们娘儿俩活在一同死了，我那苦命的儿啊！ 都是你，都是你，都是你把他做成这个样子，我今天非勒死他不可。啊！拿绳子来，拿绳子来，拿绳子来！ 老爷，你要把他勒死，你就把我勒死了，你就把我勒死了。 手来！ 老爷！宝玉！ 先打死我，你先打死我。 宝兄弟，宝玉！ 老太太，有什么吩咐，何必自己走来？快！那是你二舅母，你快去见过。 是。拜见二舅母。 不消了，外甥女儿，这旁坐下来。看你身体单薄，弱不胜衣，却是为何啊？ 外甥女自小多病，自会吃饭时起，便吃药到如今了。 哦，林姑娘来了吗？真的来了吗？啊！哎呀呀，老祖宗，我来迟了，我来迟了。 你不认得她，她是我们这里有名的泼辣婆，南京人所谓辣子，你叫她凤辣子也就是了啊。 老祖宗，嫂子，又名叫做王熙凤。 拜见二嫂子。 哎呀，好一个妹妹呀！哎，这是我妹妹好命苦，我把偏在心上。 该打，该打，该打！ 林妹妹，你是进来到这里呀？ 多谢嫂子费心。 哎呀，坐下，坐下。你们赶紧去打扫屋子，让林姑娘带来的人歇歇去。 黛玉带来的那个小丫头，太稚嫩了，把我身边的那个，哦，紫鹃丫头，给了黛玉好使唤啊。 老太太想得周到哈。 见过林姑娘。 哎，宝玉到家庙去还愿，这般时候还不回来，你也该让他与妹妹见个礼呀。 秀鸾，你去看看宝二爷回来了没有？ 是。 外甥女儿，我有句话要告诉你，就是我那个宝玉。 回来了，宝玉回来了，宝玉回来了。 哇！宝玉啊，啊？家里来了客人，还不快来见过你林妹妹呀？ 见过林妹妹。林妹妹？是啊。哈哈哈哈哈！你又在胡说了，你何曾见过嘞？ 虽没见过，看见面熟，心里好像认识的一般 呢。好啊，好啊，以后在一起嘛，也就和睦了啊。 是啊，是啊。 来来来，坐下，坐下。 哎，妹妹，你有玉没有啊？ 我没有玉，你那块玉也是件稀罕之物，岂能人人都有？ 什么稀罕的东西？人的高下不识，我说灵不灵？我可不要这东西。 孽障，你要打骂人容易，何苦去摔你那个命根子哦？ 家里姐姐妹妹都没有，只有我有，我什么去嘛？哎，今天来了这个神仙似的妹妹，她也没有，可见这不是好东西。 宝玉啊，快戴上。 不要。 宝兄弟，快戴上， 不要， 快戴上。哎呀，宝兄弟，快戴上。 不要，不要 嘛。当心你爹知道。 宝兄弟，老祖宗不是时常说的吗？这富贵家业，就指望着你这个命根子呢。不离不弃，芳龄永继，莫失莫忘，仙寿恒昌。 大姐姐。好香啊！宝姐姐，你的衣裳熏得好香啊！ 这是我早起吃了冷香丸的香气。 冷香丸？那么好闻？哎，叫我也闻尝尝。 哎呀，你又闻到了，药怎么可以瞎吃的呢？ 香气好闻嘞。 哎，林妹妹到这半晌还没有回来，我不等她了，改日再来望她吧。 好吧，我送宝姐姐出去。宝姐姐，请吧。 请。 林妹妹，林妹妹，林妹妹，方才宝姐姐来看你，你到哪里去了？怎么睡着了？哎，早饭刚刚吃好，又要睡觉了。 你吵我做什么？ 好妹妹，你看呀。去，去吧。 你到别处去玩吧。 我上哪里去呀？我看见他们，怪你的。好，我也躺着。 哎呀，你。呀，你的脸上你是叫谁的指甲划破了？ 啊，不是的，方才娘辣削胭脂膏。 你呀，又在做这些事了。要是传到舅舅耳朵里去，大家都不得安心了。 那怕什么？大不了家里的人都说我是混世魔王罢了。 好啊，原来你得了雅号，被封为混世魔王了。 哎，别人叫的，你可不能叫。 为什么不能叫？我偏要叫混世魔王。 你叫 混世魔王， 你叫 混世魔王，混世魔王。